아이가 기침, 콧물도 없는데 며칠째 펄펄 끓는 고열이 계속되고 있나요? 단순 감기나 장염이 아니라 소변이 거꾸로 흐르는 방광 요관 역류일 가능성이 높습니다. 소아는 방광과 요관 연결 부위가 미성숙해 소변이 신장 쪽으로 역류하는 현상이 자주 발생합니다. 세균이 신장까지 올라가면 급성 신우신염을 일으키고 평생 가는 신장 손상으로 이어질 수 있습니다. 특히 역류하는 통증을 말로 못해 구토나 처지는 증상만 보이다 진단이 늦어지기 쉽습니다. 원인 모를 고열이 반복된다면 지체 말고 소변 검사와 초음파로 아이의 신장 건강을 꼭 확인하세요.